హే గాయ్స్, వెల్కమ్ టు సింప్లీ బిందు. సో ఈరోజు హెర్బల్ టీ చేసి చూపిస్తాను. సో మీరు ఈవినింగ్ టీకి బదులుగా ఒకసారి హెర్బల్ టీ ట్రై చేయండి. సో దీనికి నేను తులసాకు కొంచెం వామాకు తీసుకున్నాను. వామాకు అంటే కర్పూరవల్లి అంటారు తమిళ్లో. సో ఇది కోల్డ్కి చాలా మంచిది అనమాట. ఇది జలుబు చేసినప్పుడు మనం ఉట్టి ఆకు కూడా ఉట్టితే కడుక్కొని తినేయచ్చు. సో మీ దగ్గర ఆమ్లా ఉంటే ఒకటి తీసుకోండి. నేను తాటి బెల్లం తీసుకున్నాను ఇక్కడ, లేకపోతే మనం మామూలుగా బెల్లం లేకపోతే హనీ ఏదైనా తీసుకోవచ్చు. సో అల్లం ఒక చిన్న ముక్క తీసుకోండి. సో ఈరోజు మీకు హర్బ్స్ వచ్చి నేను కొంచెం పుదీనా, తర్వాత వామాకు, మళ్ళీ తులసాకు తీసుకున్నాను. సో ఈ టీ మొత్తం ఒక 2 to 3 minutes బాయిల్ అవ్వాలన్నమాట. తర్వాత పట్ట కొంచెం తీసుకున్నాను చిన్నగా, తర్వాత ఉసిరికాయ తురిమేసింది, మళ్ళీ కొంచెం అల్లం తురిమేసాను, తర్వాత ఆ తాటి బెల్లం కూడా వేసాను అనమాట, ఒక హాఫ్ ముక్క. మీకు షుగర్ స్వీట్ ఎక్కువ కావాలనుకునే వాళ్ళు వేసుకోండి, నేనైతే కొంచెం స్వీట్ తక్కువే ప్రిఫర్ చేస్తాను. సో వద్దంటే మీరు లాస్ట్లో హనీ కూడా యాడ్ చేసుకోవచ్చు అనమాట, బెల్లం వద్దు అంటే. ఏ ఏజ్ వాళ్ళని టీ తీసుకోవచ్చండి, చిన్నపిల్లలకు కూడా ఇవ్వచ్చు. జలుబు చేస్తే వాళ్ళకి టీ పౌడర్ యాడ్ చేయొద్దు. టీ వచ్చి మీకు తప్పకుండా ఇమ్యూనిటీ బూస్టర్ అని చెప్పచ్చు. సో ఈ కోవిడ్ టైంలో మాత్రం ఇలాంటి టీ తప్పకుండా మీరు తీసుకోవాలి. అలాగే మీకు కొంచెం కోల్డ్, ఫీవర్ అట్లా ఏదైనా సిమ్టమ్స్ అనిపిస్తే మాత్రం, మెయిన్గా కోల్డ్ ఉండేవాళ్ళు తప్పకుండా ఈ టీ తీసుకోండి. సో లాస్ట్లో కొంచెంగా టీ పౌడర్ యాడ్ చేశాను. టీ వద్దనుకునే వాళ్ళు పౌడర్ అలాగే ఈ టీ అట్లాగే తాగేయచ్చు అనమాట, లెమన్ యాడ్ చేసుకొని. సో అంతే అండి, చాలా సింపుల్గా అయిపోయింది. సో టీ ఇప్పుడు ఆఫ్ చేసేసాం కదా, లాస్ట్లో కొంచెం లెమన్ యాడ్ చేసుకోండి. సో తప్పకుండా ట్రై చేయండి. సో మీకు డైజెషన్కి కూడా ఈ టీ చాలా మంచిదండి. ఎప్పుడైనా హెవీగా అట్లా ఉండేటప్పుడు మీరు పాలు తీసుకోకుండా ఇట్లాంటి టీ తీసుకున్నారంటే, బ్లాక్ టీ లాగా ఈ హర్బ్స్ అన్నీ వేసి, చాలా మీకు ఫ్రీగా డైజెషన్ అయిపోతుంది. సో అంతే అండి, హెర్బల్ టీ రెడీ అయిపోయింది. సో మీకు ఈ వీడియో తప్పకుండా నచ్చుతుంది అనుకుంటున్నాను. మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి, అలాగే నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.